켜졌나? 세연아 너 최고야. 내가 최고야. 기특해. 켜진 거 맞나? 숫자가 안 보이는데. 아, 이제 나온다. 와, 헐. 바나나다. 안녕, 난 바나나. 바나나나나나나나. 나이스. 나이스. 아싸. 축하해. 감사합니다. 저희가 오늘 마카오에서 오늘 TIMA 시상식을 방금 하고 이제 끝나고 나서 좀 수급할 것들이 있어가지고 이제서야 호텔방 왔어요. 오늘 또 상도 받고 감사하게도, 그리고 뭔가 약간 시상식이긴 하지만 또 그거 치곤 곡수도 꽤나 많이 있어가지고 6곡을 했거든요 오늘. 그래서 뭔가 거의 공연하는 느낌으로 했던 것 같긴 한데, 그 6곡에다가 그 관객석에도 저희 브라봉 주황색 이걸 틀어주신 분들도 꽤나 많더라고요. 되게 반가웠고, 마카오는 처음이니까 네, 내년에 또 저희 투어하러 오면 그때 좋은 공연을 하도록 기대가 되고. 라브봉 sorry. 브라봉이 뭐였지? 라브봉 맞지? 라브봉. 근데 우리가 투어하면서 스케줄에 따라 이제 그 도시를 돌아다녀 볼 수 있는지 있을 때도 있고 없을 때도 있다 보니까 무조건 있으면 좋죠. 그런 나갈 수 있는 기회. 없을 때도 있기는 하지만 그래도 어제 다행이게도 잠깐이라도 이렇게 나가서 마카오를 구경할 수 있었어가지고 저희도 뭐 사진도 조금 찍고 했는데 되게 짧았어요 그 시간 자체가. 그래서 그래도 볼 수는 있었고, 밤에 또 특히 마카오 건물들이 정말 멋있고 예쁘더라고요. 아무래도 저는 어릴 때 라스베가스도 가보긴 했는데 뭔가 그런 느낌이면서도 또 되게 뭔가 마카오만의 매력도 많이 느껴졌고 좋았어요. 저희가 그 2층 버스 타고 잠깐 한 바퀴 이렇게 돌았는데 좋더라고요. 오늘 수상 소감 괜찮았나? 중국어로 하다 보니까 약간 긴장하긴 했는데 그래도 괜찮았다면, 알아듣기만 했다면 뭐 다행이죠. In way breeze.
我们才会被看见、被爱。感谢大家，让每一次的相遇充满爱意。最后也请大家与 Rise 长长久久的在一起吧。谢谢大家。 알아들을 정도였나? 어쨌든 중국어는 그 억양이 중요하다 보니까. 근데 또 그것도 있어요. 그 아마 다른 멤버들은 이제 중국어를 보거나 하면 대부분 이제 한국어로 이제 그 번역된 글씨를 보잖아요. 근데 그게 은근 중국어랑 잘 안 맞는 것 같아요. 제가 보기엔. 저는 이제 영어로 보다 보니까 피닌이라고 이렇게 이런 걸 볼 수 있는데, 그래서 그거 보면서 좀 연습했어요. 谢谢。 Did Anton eat egg tarts? 딴타. 맞죠? 딴타 먹었어요. 에그 타르트. 맛있었어요. 여기 되게 유명한 에그 타르트 프랜차이즈인가? 가게? 약간 노란색 봉투랑 박스 들어가 있는 에그타르트. 많이들 준비해 주셔가지고 먹을 수 있었죠. 먹었어요. 好吃吗?好吃. Yes. 그 베니치아 건물 가봤어요? 네, 베니션이었죠. 베니션이랑 또 여기 빅벤이랑 그 아이플 타워 또 약간 미니 버전으로 막 있고, 진짜 그거 보고 좀 신기하긴 했어요. 뭔가 건물마다 컨셉이 약간 있다? 그래서 진짜 멋있었어요. 니是宝宝我是宝宝 Why am I 宝宝? 아, 근데 충전 좀 하고 킬걸. 지금 배터리가 얼마 없어가지고. 여기 저의 이제 내일은 또 일본으로 넘어가죠. 투어 와중이라 이렇게 바쁘긴 하지만 그래도 좋죠. 이렇게 여러 팬분들 볼 수 있고. 또 뭐가 있을까? 무슨 얘기할까? 스스로 배운 중국어로 멍녀이가 뭔지 아시나요? 멍녀이는 왕왕롱 이래요. 왕왕 왕왕 왕왕. 뭔가 귀엽더라고요.
또 뭐가 있을까? 댓글 읽기 타임 할까? 근황 토크? 저는 요즘 뭐 저뿐만 아니라 멤버들도 다 그런 고민들이 있긴 한데 약간 앞으로 라이즈는 약간 어떤 모습들을 보여줘야 되나 라는 고민을 좀 요즘 원래도 그런 고민들을 하긴 했지만 요즘도 특히나 하는 것 같고, 또 어쨌든 저희는 계속해서 새로운 음악들과 무대들이던 뭐 그런 모습들을 보여줘야 되는데 그런 고민들 요즘 하고 있긴 해요. 어쨌든 브리즈 분들은 뭐 귀여운 거, 멋있는 거 약간 이런 걸 원할 수도 있는데 모르겠어요. 어떻게 해야 되는지. 밖에 타로 형 웃음소리가 들리는데 다 좋아하지? 라이즈 뭘 해도 좋다? 이 말인가? 저희 뭘 해도 좋다? 진짜? 뭘 해도 좋다면 좋죠. 어쨌든 약간 지금까지 되게 성장에 대한 메시지나 그런 걸 많이 노래들에 담았다면 그 다음이 뭘까? 성장은 그래도 항상 하는 거지만, 해야겠지만 성장은 계속 해야 하고, 저스트 행복. 오, 저스트 행복 좋죠. 저스트 행복. 브리즈도 저스트 행복했으면 좋겠어요. 저스트 행복하자 우리. 스포츠 미팅. 아육대. 라이즈는 어떤 종목들을 할까 궁금하시죠? 아육대 때 꼭 보시죠. 저는 자신 있어요. 저희 라이즈 잘할 것 같아요. 수영이 있으면 이기죠. 제가 수영은 없고 찬영이 육상 나가? 노 코멘트 하겠습니다. 육상 나가도 형들이 하게 둘까요? 감히 내가 육상을? 감히 앤토니가 달리기를?
근데 저는 제가 보기엔 약간 멤버들 중에서 그냥 이렇게 짧은 거리 이렇게 스프린트 같은 거 말고 진짜 좀 장거리 같은 오랫동안 뛰는 거 하면 그나마 좀 더 가능성이 있지 않을까. 그래서 어쨌든 이렇게 짧은 이렇게 빨리 하는 게 약하니까 좀 이렇게 마라손 느낌. 멤버들이 마라손을 한다면 난 그래도 꼴등은 안 할 것 같은데. 체력들 다 털려가지고 그렇지 않을까? 아닌가? 최근에 제가 그냥 SNS 보다가 막 그런 스포츠 하는 사람들이 막 뜨는 거예요. 그 요즘 하이록스라는 운동도 되게 유행인 것 같고 또 그런 마라손이나 트라이애슬론 같은 거 마라손이나 근데 또 그 아이언맨 아시죠? 아이언맨이 뭔가 멋있어 보이는 거예요. 아마 이제 자전거랑 장거리 수영이랑 이제 달리기 그거 진짜 나중에 마음먹고 한 번쯤 할만하지 않나. 근데 엄청 힘들겠죠. 엄청 힘들어 보이긴 해. 앤톤 마라손 가능? 성찬형 가능? 성찬형 마라손 쉽지 않을 텐데. 성찬형도 약간 짧은 거리 좀 잘 뛰는 편인 것 같고 아닌가? 마라손 잘 할 수도. 근데 이제 아이언맨 같은 거 있으면 수영이랑 사이클링도 섞여 있으니까 약간 그런 걸로 밸런스가 좀 몰라. 아이언맨 하더라도 한참 나중에 겠지. 아이언 완전 가능? 그럼 형 나중에 아이언맨 가능? 또 뭐가 있을까? What's your dinner? 디너는 아직 안 왔는데 아마 룸서비스가 되거나 이제 주변에서 뭐 시켜주신다고 듣기로 해가지고 거의 그 뭐라 해 altitude altitude 높은 곳에서 와이파이 키고 하고 있었는데 갑자기 그런 건가? 아, 배터리가 없어서 그런가? 괜찮아졌나? 다 레그 얘기밖에 안 하네. 됐어? 됐다? 됐다. 계속 얘기한다. 뭔 얘기하고 있었지? 빨리 그거 알려줘요. Altitude. Altitude, what's altitude?
아무튼 그 높은 곳 가서 그 운동선수 훈련하는 거 있잖아요. 그 가서 하면 피 속에 그 red blood cells가 많아지고, 그래서 다시 그 정상인 레벨로 고도 훈련 맞나? 고도 훈련 거기 갔다. 이제 뉴저지 같은 경우에는 딱 그 바다랑 같은 고도다 보니까 뭔가 더 억시즌 약간 부스트, 체력도 좋아지고. 몰라, 얘기를 너무 못하네. 아무튼 그런 네바다랑 유타, 저희가 그때 유타를 갔거든요. 진짜 추억이다 지금 생각하면. 거기 가서 훈련을 하면서 이제 저희가 갔던 곳은 브레이스 내셔널 파크 이라는 곳인데, 거긴 이제 위로 가면 그런 캐년들이 있고, 밑에 쪽에는 막 그 워터펄이랑 숲이랑 막 엄청 예쁘거든요. 진짜 물이랑 막 너무 아름다웠어요. 다시 언젠가 갈 수 있으면 좋겠다. 예스, 그렇답니다. 브레이스 내셔널 파크. 이거는 차. 이 글자가 차 맞죠? 아마도. Can I be your dog? No. Are you a dog? 울렁차구나. 뭘 댓글 읽기 타임? INTP boy. INTP 계속 INTP인 것 같긴 해요. MBTI도 가끔 사람마다 바뀔 수도 있잖아요. 근데 전 아직 INTP 맞는 것 같아요. Get rest now. Oh, your collar is not tight. 이거. 네. My bad. 계속 이렇게 하고 있었구나. Oops. INTJ. Who? You? Good for you. It's too late now. You have to go to Japan tomorrow. That's true. 전 이제 갈게요. 이제 씻고 뭐라도 좀 먹고 자야죠. 여러분도 잘 쉬고
힘내고 아프지 말고. 어제 저 진짜 아플 뻔했는데 다행히도 오늘 괜찮아졌어요. 건강 챙기고 네, 저는 이제 갈게요. Bye bye. See you next time. Bye. End. 구독과 좋아요 감사합니다. 좋아요 몇 개예요, 브리즈?